아. 깊은 깨달음. 아. 평소 몇 시쯤 주무세요? 정해지지 않습니다. 정해지지 않았어요? 네. 오늘은 11시 반까지는 잠드셔야 돼요. 아, 무조건 잠들죠. 일찍 잠들수록 더 좋습니다. 아, 그렇습니까? 잘 주무시면 검사는 새벽 4시, 늦으면 5시쯤에 끝날 거고요. 그때 와서 방금 묻힌 거 제가 다 떼드릴 겁니다. 네, 살짝 들게요. 4시, 5시에 일어나야 되는. 아니요, 그때 기계를 떼드릴 거고요. 더 주무셔도 상관은 없어요. 응. 응. 저어보세요. 예. 중간에 자주 깨시나요? 정해지지 않습니다. 일어나면 화장실은 그냥 가시면 돼요. 기계 붙인 채로. 네. 네. 이거 지금 어디 붙이는 겁니까? 방금 가슴에 붙인 거는 잠자는 동안 심전도 체크하는 거고요. 지금 다리는 자는 동안 다리 움직이고 몸 뒤척이고 하는 것도 좀 봐야 될 때가 있거든요. 그래서 그것들 지금 붙이고 있습니다. 얼굴이랑 머리에도 많이 붙일 거예요. 이거 CCTV도 있나요? 여기 있습니다. 오. 주무시는 동안 그래서 필요한 거 있거나 뭐 불편한 거 있으면 불러주시면 바로 올 거예요. 음성도 나오나요? 음성 나옵니다. 헛소리하고 뭐 이러는 거 다 나오겠네요. 다 나옵니다. 코골이도 다 측정할 거라서 목에 마이크 붙여드릴 거거든요. 바지 내리셔도 돼요. 근데 저는 술 마시면 코 온다 그러던데? 네, 원래 술 마시거나 피곤하면 더 심해져요. 정상입니다. 술 마시고 와야 되나? 아니요, 평소에 컨디션을 보는 게 제일 좋고 아무래도 술이나 약 같은 거를 드시면 수면 패턴에도 영향이 있기 때문에 안 좋은 거죠? 네, 평소랑 똑같이 해서 오시면 좋습니다. 조금 피곤하면 제일 좋고요. 아주 피곤한데. 얼굴 볼게요. 병원이 아니고 거의 공대 수준이네. 그죠? 좀 선이 많습니다. 저거 다 붙일 거예요. 우와. 지금 이 머리에 붙이는 거는 뭘 알 수 있습니까? 좀 복합적으로 머리에 뇌파를 볼 거거든요. 수면 패턴이라든지 지금 깊게 자는지 뭐 꿈을 꾸는지 이런 것들을 볼 거예요. 그거를 보조해주는 지표라고 보시면 됩니다. 꿈을 꾸는 거는 깊이 잠을 못 자는 건가요? 꿈꾸는 상태는 깊은 잠이 아니에요. 살짝 얕게 자는 상태고 그때 이제 깰 수도 있고 더 깊게 잠들 수도 있고 그런 거예요. 제 꿈을 자주 꾸는 편은 아닌데 경상이라고 받아주셔야죠. 많이 꾸는데 본인이 모르는 거예요. 진짜요? 본인이 모르는 겁니다. 보통 한 5번에서 6번 정도 꿉니다. 제 꿈을 제가 모를 수가 있나요? 모를 수 있습니다. 그때 깨면 알아요. 꿈꾸다가 깨면. 근데 못 깨면 꿈을 안 꿨다고 생각하는 거죠. 깊은 깨달음. 이 선 색깔은 다 이게 붙이는 곳이 정해져 있는 건가요? 아니요, 그렇진 않고요. 제가 붙일 때 다르게 해서 이제 뭐 꼬이거나 떨어지거나 이랬을 때 구분알게 색깔이 다른 거거든요. 이거 저한테만 일부러 많이 붙이시는 거 아니죠? 아닙니다. 너무 많이 붙이시네. 진짜 너무 많이 붙여요. 야, 이 정도면 거의 사이보그. 지금 턱에 붙이는 걸로 평소에 뭐 이갈이나 이런 것도 볼 수 있어요. 아니, 근데 이렇게 많이 붙이고 자는 게 신기한 거 아닐까요? 이게 제일 많이 하는 질문입니다. 그죠? 이거 붙이고 잘 수 있어요? 이거 제일 많이 해요. 이거 지금 머리에 붙이는 이 풀은 나중에 되면 잘 떼지나요? 네, 한 3번 감으셔야 됩니다. 예? 네. 근데 머리가 빠지거나 뭐 아프거나 이런 건 아니라서 감을 때만 조금 신경 써주세요. 좀 따뜻한 물로 하면 2번 정도 감으시면 되고요. 많이 뒤척이다 보면 지금 얼굴, 머리 이렇게 붙인 게 떨어질 수 있거든요. 제가 중간에 와서 다시 붙일 거니까 잠만 잘 주무시면 됩니다. 신경 쓰지 말고. 이렇게 하고 밖에 나가면 진짜 사람들 놀라겠다. 이거 폭탄 그거 하는 거. 영화에서 이런 거 보면. 그죠? 고개 살짝 들어볼게요. 소리 내보세요. 됐습니다. 지금 붙이는 게 마이크라서 불편한 거 있으면 배 눌러주셔도 되고 불러도 들립니다. 요거로 코골이 볼 거예요. 고개 편하게 보시고 예. 코에 하나 달 건데요. 요게 좀 불편합니다. 아픈 건 아니에요. 근데 얼굴에 있다 보니 좀 불편해서 주무시는 동안 만질 수 있는데 되도록 만지지 않도록 노력해보세요. 좀 의식하고. 네. 잘하는 건가요? 말하는 건가요? 4시간만 잘 자봅시다. 조각잠도 괜찮아요. 중간에 깨도 괜찮고 뒤척여도 괜찮으니까.
아무래도 좀 뒤척일 수 있습니다. 평소보다. 이야, 이거 변하는 건가요? 말라는 건가요?